بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އަޅުގަނޑުމެން ވާހަކަދައްކަމުން މިދަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ޞަޙާބީންގެ ތެރެއިން އެބޭކަލުންނަށް ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ދެއްވިފައިވާ ބައެއް ބޭފުޅުންގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެން ނިމިގެން ދިޔަ ޕްރޮގްރާމްގަ އަލިއަޅުވާލާފައިވާނީ އަންޞާރީ ބޭކަލުންގެ ތެރޭގަ ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ލިބިލައްވާފައިވާ މަތިވެރި ޞަޙާބީއެއް ކަމަށްވާ ޢަމްރު ބުން ޘާބިތު ބުން އުޤައިސް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އާދެ، އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެންނެވި ދުވަހު ޝަހީދުވެ ވަޑައިގެންނެވި ބޭފުޅެއް. އެހެންވެ، އެކަލޭގެފާނަކީ ނަމާދެއް ނުކޮށް، އަދި އިތުރު އެހެން އެއްވެސް އަޅުކަމެއް ނުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ މިންވަރު ކުރައްވާފައިވާ މަތިވެރި ބޭކަލެއް، ޝަހީދެއް. އަދި އެކަލޭގެފާނު ހިމެނިވަޑައިގެންފައިވަނީ އަންޞާރުންގެ ތެރޭގަ ހިމެނޭ ޤަބީލާއެއް ކަމަށްވާ އައުސް ވަންހަޔަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއްގެ ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ އަލިއަޅުވާލަން މި ގަސްތު ކުރަނީ ޚަޒްރަޖް ވަންހަ އަދި އަންޞާރުންގެ ދެވަނަ ޤަބީލާ ކަމަށްވާ މަދީނާގަ ދިރިއުޅުމާއި އަންޞާރުންގެ ތެރޭގަ އޭރު އޮތީ ދެ ޤަބީލާއެއް، އެއީ އައުސް ވަންހަޔާ ޚަޒްރަޖް ވަންހަ. އަދި މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ އިރާދަކުރެއްވިޔާ ޚަޒްރަޖް ވަންހައިގެ މަތިވެރި ބޭފުޅެއް، އެ ވަންހައިގަ ބަސް ވިކޭ ބޭފުޅެއް، އާދެ، އެ ވަންހައިގެ މީސްތަކުން އެ ބޭފުޅަކަށް އިޙްތިރާމާ ޤަދަރު ކުރައްވާ ބޭކަލެއް. އެއީ އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާނެ ޖާބިރު ބުން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އާދެ، މިދެންނެވުނު ޖާބިރު ބުން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުގެ ބައްޕާފުޅު ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޙަރާމް އަލް ޚަޒްރަޖީ އައްސަލަމީ ރަޟިޔަﷲ ޢަންހު މިކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ މައްޗަށް. އަޅުގަނޑު ކުރިންވެސް ބަޔާންކުރި ފަދައިން އެކަލޭގެފާނަކީ ޚަޒްރަޖް ވަންހައިގެ ފާހަގަކޮށްލެވޭ އަދި އެ ވަންހައިގެ މީސްތަކުން އެބޭފުޅަކަށް ޤަދަރު ކުރައްވާ މަތިވެރި ޞަޙާބީއެއް. އެކަލޭގެފާނު ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގެންނެވި ގޮތުގެ ވާހަކަ ޛިކުރު ކުރައްވަމުން، ކަޢުބު ބުން މާލިކް ރަޟިޔަﷲ ޢަންހު ކިޔުއްވާ ދެއްވާފައިވޭ، އެބޭކަލުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުވުނުތާ 11 ވަނަ އަހަރު މައްކާގަ އޭގެ ތެރެއިން އަދި އަންޞާރުންގެ ތެރެއިން ބައެއް ބޭކަލުން ބައްދަލު ކުރައްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅު މައްޗަށް ވަނީ އިސްލާމް ވަޑައިގެންފަ. އަދި އެ އަހަރު އެބޭކަލުން ވަނީ ޖެހިގެން އަންނަ އަހަރު ޙައްޖު މޫސުމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބައްދަލު ކުރައްވުމަށް ވަޢުދުވެ ވަޑައިގެންފަ. އެގޮތުން މަދީނާގެ އޭރު އިސްލާމް ވަޑައިގެން ތިއްބެވި ބައެއް ބޭކަލުންނާ އަދި މަދީނާގެ ކާފިރުންގެ ތެރެއިން ބައެއް މުޝްރިކުންނާ އެމީހުންގެ އާދަ ކާދާގެ މަތިން ޢަރަބިން ކޮންމެ އަހަރު ޙައްޖު މޫސުމުގަ ކަޢުބަތުﷲ ކަފުޅަށް ޒިޔާރަތްކުރާ ޒިޔާރަތްކުރުމުގަ ޖެހިގެން އައި އަހަރުވެސް މައްކާޔަށް މަދީނާއިން ބައެއް މީސްތަކުން އައި. މީގެ ތެރޭގަ މިދެންނެވި ޢަބްދުﷲގެފާނުވެސް ހިމެނިވަޑައިގަންނަވާ. އޭރު އެކަލޭގެފާނަކީ އިސްލާމް ދީން ޤަބޫލު ކުރައްވައިގެން ހުރި މުސްލިމެއް ނޫން. އެހެނެއްކަމު އެކަލޭގެފާނު އޭރު ހުރީ ކާފިރުންގެ ދީނުގެ މަތީގަ، ކާބަފައިންގެ އުސޫލުތަކުގެ މަތީގަ، ބުދަށް އަޅުކަން ކުރުމުގެ މަތީގަ. ދެން ކަޢުބުގެފާނު ވިދާޅުވަނީ، ތިމަންމެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ޢަޤަބާގަ ބައްދަލު ކުރުމަށް ކަނޑައެޅިފައިވާ ރޭގެ ކުރީ ދުވަހު ތިމަންމެން ޢަބްދުﷲއާ ބައްދަލުކޮށް ދެންނެވީމޭ، އޭ ޖާބިރުގެ ބައްޕާއޭ، ކަލޭގެފާނަކީ އަހަރެމެންގެ ވަންހައިގެ އެބަހީ ޚަޒްރަޖު ވަންހައިގެ މަތިވެރި ޝަރަފްވެރި ބޭކަލެކޭ. އަހަރެމެން ނޭދެމޭ ކަލޭގެފާނު މަރުވެގެން ނަރަކާގެ ދަރުގަނޑަކަށް ވާކަށް. އެހެންކަމުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވާންވީއެއް ނޫންހޭ، އެކަލޭގެފާނުގެ ރިސާލަތު ޤަބޫލު ކުރަންވީއެއް ނޫންހޭ. ދެން މިހެން ތިމަންމެން ބުނެ އެކަލޭގެފާނު އިސްލާމް ދީން ބަޔާން ކޮށްދެއްވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ތައުފީޤުން ޢަބްދުﷲގެފާނު އިސްލާމްވެ ވަޑައިގަތޭ. އަދި އެކަލޭގެފާނު ތިމަންމެންނާއެކު އެރޭގެ ހާރުދަމުގެ ވަގުތުގަ މިނާގެ ޢަޤަބާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބައްދަލު ކުރުމަށް ތިމަން ބޭކަލުން ދިޔައިރު، ތިމަންމެންނާއެކު އެކަލޭގެފާނު ވަޑައިގަތީ. އަދި އެކަލޭގެފާނު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަތްޕުޅުމައްޗަށް ބައިޢަތު ހިއްޕަވާ، އެކަލޭގެފާނު ވެވަޑައިގަތީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފަރާތުން ޚަޒްރަޖު ވަންހައިގެ ޤަބީލާތަކަށް ކަނޑައެޅުއްވި ވެރިންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ވެރިއެއްގެ ގޮތުގައި. ކޮންމެއަކަސް އެއަށްފަހު ޢަބްދުﷲގެފާނު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާ ހިޖުރަ ކުރެއްވުމުން އެކަލޭގެފާނު އަރިހުގަ ހިނގާދިޔަ ހުރިހާ ހަނގުރާމައެއްގަ ބައިވެރިވެވަޑައިގެންނެވި. އެގޮތުން ބަދުރު ހަނގުރާމައިގަ އެކަލޭގެފާނު ބައިވެރިވެވަޑައިގެންނެވި. އަދި އުހުދު ހަނގުރާމައިގަވެސް މުސްލިމުންގެ ލަޝްކަރުގަ ޢަބްދުﷲގެފާނު ހިމެނިވަޑައިގެންނެވި. ނަމަވެސް އެ ހަނގުރާމާގަ ޢަބްދުﷲގެފާނު ވަނީ ޝަހީދުވެވަޑައިގެންފަ. އަދި އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެންނެވިއިރު އެކަލޭގެފާނުގެ ނުވަ އަންހެން ބޭކަނބަލުން ދުނިޔޭގަ ތިއްބެވި. އަދި ފިރިހެން ބޭކަލަކަށް ހުންނެވީ ޖާބިރުގެފާނު އެކަނި. އަދި ޖާބިރުގެފާނު ވިދާޅުވަނީ ތިމަންނަގެ ބައްޕާފުޅު ޢަބްދުﷲ އުހުދު ހަނގުރާމައިގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީސްތަކުން ނުކުތުމަށް ގޮވާލެއްވި ރޭ އެކަލޭގެފާނު ތިމަންނަޔާ ބައްދަލުކޮށް، ތިމަންނަ ގާތުގަ ބުންޏޭ، ވިދާޅުވިއޭ، އޭ ކޮއެފުޅާއޭ، އޭ ދަރިފުޅާއޭ، ބައްޕަ އުއްމީދު ކުރަމޭ މާދަމާ އެންމެ ފުރަތަމަ މުސްލިމުންގެ ތެރެއިން ޤަތުލުވެގެންދާ މީހުންގެ ތެރޭގަ ބައްޕަ ވުމަށް. އެހެންކަމުން ބައްޕަގެ ދަރަނި ވަރަށް ވެސް ގިނައޭ. ދަރިފުޅު އެ ދަރަނިތައް ބައްޕަގެ މަތިން އަދާ ކޮށްދޭށޭ. އަދި ދަރިފުޅުގެ ދައްތައިންނާ ކޮއްކޮއިންނަށް ހެޔޮކޮށް ހިތާށޭ. އަދި ދަރިފުޅާއޭ، ބައްޕަ ދަރިފުޅަށް ދޭން ބޭނުންވާ ނަސޭހަތަކީ، ބައްޕަ މި ދުނިޔެ ދޫކޮށްފަ ދާއިރު، ބައްޕަގެ ގާތުގަ އެންމެ ލޮބުވެތިވެގެންވާ، ބައްޕަގެ ގާތުގަ އެންމެ ޤަދަރު ފުދިގެންވާ ފަރާތަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ. އަދި މިގޮތަށް ވަޞިއްޔަތް ކުރެއްވުމަށްފަހު، އެދުވަހުގެ ހެނދުނުގެ ވަގުތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާއެކު އަދި މުސްލިމުންގެ ލަޝްކަރުގަ ޢަބްދުﷲގެފާނު ނުކުމެ ވަޑައިގެން އުހުދުގަ ހަނގުރާމަ ކުރައްވާ، އެކަލޭގެފާނު އެދުވަހު އެންމެ ފުރަތަމަ ޝަހީދުވެ ވަޑައިގެންނެވި ބޭކަލުންގެ ތެރޭގަ ޝަހީދުވެ ވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަހީދުންނަށް ތައްޔާރު ކުރައްވާފައިވާ މަތިވެރި ސުވަރުގޭގެ ދަރަޖަ ހޯއްދެވި. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުހުދުގެ ދުވަހު އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް މައްކާގެ މުޝްރިކުން ކޮށްފައިވާ ތަފާތު އަނިޔާތައް ދެކެވަޑައިގެން ކީރިތި ކުރެއްވި. އަދި އެ މުސްލިމުންނާ އަދި މުސްލިމުން ވެސް އެކަމާމެދު ހިތާމަކޮށް ރޮއެ އުޅުނު. އެގޮތުން ޖާބިރުގެފާނު ވިދާޅުވަނީ، ހަނގުރާމަ ނިމުމުން ތިމަންމެން ވެސް ތިމަންމެންގެ ގާތްތިމާގެ މީހުން ހޯދުމަށް ދިޔައިރު، އާދެ، މުސްލިމުންނަށް މައްކާގެ މުޝްރިކުން ކޮށްފައިވާ ތަފާތު އެކި އަނިޔާ، އަދި މަރާލުމަށްފަހު ނުވަތަ ޤަތުލުކޮށްލުމަށްފަހު، އޭގެ ތެރެއިން ބައެއް ބޭކަލުންގެ ގުނަވަންތައް ބުރިކޮށް، ކަންފަތް ބުރިކޮށް، ނޭފަތް ބުރިކޮށް، ތަފާތު އެކި އެކި ކުދި އަނިޔާތައް ދީ، މިފަދަ ގޮތްގޮތަކަށް މައްކާގެ މުޝްރިކުން ވަނީ ޢަމަލުކޮށްފަ. އަދި ކާފަރުންނަކީ އަބަދުވެސް ލާއިންސާނިއްޔަތުގެ ޢަމަލުތައް ކުރަމުންދާ ބައެއް. އެބައިމީހުން މުސްލިމުންގެ ބޮލުގަ ޓެރަރިޒަމްގެ ދައުވާ އެޅުވިކަމަށްވިޔަސް، ޙަޤީޤަތަކީ އަބަދުވެސް ލާއިންސާނީ އުސޫލުތައް ގެންގުޅޭ މީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުފުރުވާ ކުފުރުގެ މިއްލަތުގެ މީސްތަކުން. ކޮންމެއަކަސް ޖާބިރުގެފާނު ވިދާޅުވީ، ތިމަންނަޔާ ތިމަންނަގެ އަހުލުވެރިންނަށް ޢަބްދުﷲގެފާނަށްވެސް އެމީހުން ހަދާފައިވާ ގޮތްތައް ފެނުމުން ތިމަންމެން ރޯން ފެށީމޭ. އަދި އެވަގުތު ތިމަންގެ ބަފާފުށުގެ ބޮޑުދައިތަ އަދި ޢަބްދުﷲގެފާނުގެ އެއްބަނޑު ދައިތާފުޅު އެތަނަށް އައިސް އެކަމަނާވެސް ރޯން ފެއްޓެވިއޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިބައިމީހުން ހިތާމަ ކުރިޔަސް އަދި ނުކުރިޔަސް ހަމަކަށަވަރުން ތިބައިމީހުން ޢަބްދުﷲގެފާނު އެ އޮންނެވި ތަނުން އެކަލޭގެފާނު އުފުއްލާލުމަށް ދާންދެން އެކަލޭގެފާނުގެ އެ ހަށިކޮޅުގެ މައްޗަށް މަލާއިކަތް ބޭކަލުން އެބޭކަލުންގެ ފީފުޅުތަކުން ހިޔާ އަޅުއްވަމުން ގެންދެވިއޭ. އާދެ، ޢަބްދުﷲގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މަތިވެރި ދަރަޖައެއް. މަލާއިކަތުންގެ ހިޔާވަހިކަމު ދަށުގައި އެކަލޭގެފާނުގެ ހަށިކޮޅު އެ ހުރިހާ ވަގުތަކު އޮންނެވި ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކޮށްދެއްވަނީ. އުހުދު ހަނގުރާމާގެ ދުވަހު އަދި ހަނގުރާމަ ހިނގާ އެތައް ދުވަސްތަކެއް ވީފަހުން އެއްދުވަހަކު ޖާބިރު ބިން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ވަޑައިގަންނަވަނީ. އަދި އެވަގުތު ޖާބިރުގެފާނު ވަރަށް ހިތާމަވެރި މޮޅިވެރި މޫނުފުޅެއްގަ މި ހުންނެވި. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ކަލޭގެފާނު ކީއްވެގެން ހޭ ތިހާ ދެރަވެފަ، މޮޅިވެފަ ތި ހުންނެވީ؟ ދެން ޖާބިރުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ ބައްޕާފުޅު ވަނީ އުހުދު ހަނގުރާމާގަ ޝަހީދުވެފޭ. ބައްޕާފުޅުގެ މައްޗަށް ބައިވަރު ދަރަނި އެބައޮތޭ. އަދި ތިމަންނަ މިއަދު ބަލަން ޖެހޭ ބައިވަރު އެއްބަނޑު އެއްބަފާ އުޚްތުންތަކެއް އެބަވޭ. ދެން ޖާބިރުގެފާނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅު ކުރައްވަނީ، އޭ ޖާބިރުގެފާނޭ، ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ބައްޕާފުޅާ މެދު ޢަމަލު ކުރެއްވީ ކޮން ގޮތަކަށްކަން؟ އެގޮތް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ޚަބަރު ކުރައްވަން ހެއްޔޭ؟ ޖާބިރުގެފާނު ވިދާޅުވީ، ލައްބައޭ، ޚަބަރު ކުރައްވާށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ފަރާތަކަށް މުޚާޠަބު ނުކުރައްވައޭ، ފަރުދާއެއްގެ ފުރަގަހުން މެނުވީ. ނަމަވެސް ކަލޭގެފާނުގެ ބައްޕާފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވައިފިއޭ. އާދެ، ފަރުދާއެއް ނެތި. އެއަށްފަހު ކަލޭގެފާނުގެ ބައްޕާފުޅާ މުޚާޠަބުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސްފުޅު އިއްވެވިއޭ، އޭ ތިމަން އިލާހުގެ އަޅާއޭ، سلني أعطك، ތިޔަ އަޅާ ތިމަން އިލާހުގެ ޙަޟްރަތުން އެދޭ ކޮންމެ ކަމަކަށް އެދޭށޭ. ހަމަކަށަވަރުން ތިމަން އިލާހު ތި އަޅާޔަށް އެކަމެއް ފުއްދަވާ ދެއްވާނަމޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅެއްގެ ކިބައިން މި އެދިވޮޑިގަންނަވަނީ އެ އިލާހުގެ ޙަޟްރަތުގަ ބޭނުން ކަމަކަށް އެދުމަށް. މުޅި ކާއިނާތުގެ ވެރި އިލާހު، މުޅި ޢާލަމްތަކުގެ ވެރި ރައްބު، ހުރިހާ އާރަކާ ބާރެއް އެ ފަރާތަކަށް މިލްކުވެ ވޮޑިގެންވާ ރައްބުލް ޢާލަމީން، މިފަދަ ފުރުޞަތެއް އަޅުގަނޑުމެން ތެރެއިން މީހަކަށް ދެއްވައިފިން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެދޭނީ ކޮން ކަމަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ސުވާލު ކުރައްވާ. އަދި ޢަބްދުﷲގެފާނު އެދިވަޑައިގަންނަވާނީ ކޮން ފަދަ ކަމަކާމެދުތޯ ތިޔަބޭފުޅުންގެ ހިތްޕުޅު އަރާވަޑައިގަންނަވަނީ؟ އާދެ، ވަރަށް ހައިރާން ކުރަނިވި ޖަވާބެއް ޢަބްދުﷲގެފާނު ދެއްވި ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޚަބަރު ކުރައްވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެވަގުތު ޢަބްދުﷲގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވިއޭ، އޭ ތިމަންގެ ވެރި ރައްބޭ، ތިމަންނަ ދެވަނަ ފަހަރަށް ދިރުއްވާފާނދޭ. އެއީ، އަދި އެއަށްފަހު ތިމަންނަ އިބަ އިލާހުގެ މަގުގަ ހަނގުރާމަ ކުރަނިކޮށް ޤަތުލުވެގެން، ދެވަނަ ފަހަރަށް އެނބުރި އިބަ އިލާހުގެ ޙަޟްރަތަށް ޝަހީދެއް ގޮތުގަ އައުމަށްޓަކައި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ކަމަށް ވަނީ ހަމަކަށަވަރުން ތިކަންތައްތަކުގަ ތިމަން އިލާހު ވަނީ ނިޔާ ކަނޑައަޅުއްވާފައޭ. އެބަހީ އެ ދުނިޔެއަށް ދެވަނަ ފަހަރަކަށް ދެން އެނބުރި އެއްވެސް އިންސާނަކަށް ނުދެވޭނެ. ދެން ޢަބްދުﷲގެފާނު ވިދާޅުވި ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވިދާޅުވި ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޚަބަރު ދެއްވަނީ. އޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ، އެހެން ކަމަށް ވާނަމަ ދުނިޔޭގަ ތިއްބެވި މީސްތަކުންނަށް ތިމަންމެންގެ ޚަބަރުން، އެބަހީ އުހުދުގެ ހަނގުރާމާގަ ޝަހީދުވެ ވަޑައިގެންނެވި ބޭކަލުންނަށް އިބަ އިލާހު ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ ވާހަކައެއް އެބައިމީހުންނަށް ޚަބަރު ކުރައްވާފާނދޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލި ޢިމްރާނުގެ އާޔަތް ބާވާލެއްވި، فلا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. ތިޔަބައިމީހުން ހީނުކުރާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހަނގުރާމަކޮށް ޝަހީދުވެފައިވާ މީސްތަކުންނަކީ މަރުވެފައިވާ މައްޔިތުންތަކެއް ކަމަށް. އެހެނެއްކަމަކު އެބައިމީހުން ވަނީ އެބައިމީހުންގެ ވެރި އިލާހުގެ ޙަޟްރަތުގަ ރިޒުގު ލިބިލިބިގެންވާ ޙާލު، އަދި އެބައިމީހުން ވަނީ އެ އިލާހުގެ ޙަޟްރަތުގަ ދިރި ދެމިގެންވާ ޙާލުއޭ. އާދެ، މީ ޝަހީދުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފައިވާ މަތިވެރި ދަރަޖަ. މީ އަޅުގަނޑުމެން އެކަމަކުން ޢިބްރަތް ޙާޞިލު ކުރަން ޖެހޭ ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދުކޮށް، އެ އިލާހުގެ ދީން ދިފާޢު ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރުމަކީ، އެކަމަށް އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް ކުރަން ޖެހިފައިވާ ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ ދިފާޢުގަ، އަދި އެ އިލާހުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދިފާޢުގަ، އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ޚަޒްރަޖު ވަންހައިގެ މި މަތިވެރި ޞަޙާބީ އެކަލޭގެފާނުގެ އުމުރުގެ އެންމެ ފަހު ދުވަސްކޮޅުގަ، އާދެ، އެކަލޭގެފާނު އެބަހީ ޢަބްދުﷲގެފާނު އަވަހާރަވެވަޑައިގެންނެވި އެކަލޭގެފާނަކީ ދުވަސްވެފައިވާ ބޭކަލެއް. ނަމަވެސް، އެކަލޭގެފާނުގެ މުސްކުޅިފުޅުކަން ނުވަތަ އުމުރުން ދުވަސްވުން އެކަމެއް މަނާ ނުކުރެއްވި. ކޮންމެއަކަސް ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޙަރާމް ރަޟިޔަﷲ ޢަންހު އަވަހާރަވެ ޝަހީދުވެވަޑައިގަތުމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނާ އެކަލޭގެފާނު ދުނިޔެމަތީގަ އެންމެ އެކުވެރިކޮށް އުޅުއްވި ޢަމްރު ބުން ޖުމޫޙް އަދި މި ދެބޭކަލުން އަދި އެއް ކަށްވަޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދެބޭކަލުން ފަސްދާނު ލެއްވި. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، އެ ދެބޭކަލުންނަކީ ދުނިޔެމަތީގަ ވަރަށް އެކުވެރިކޮށް އުޅުއްވި، އެއްބޭކަލަކު އަނެއްބޭކަލު ދެކެ ވަރަށް ލޯބިވާ ދެބޭފުޅުން. އެހެންވީމަ، އެ ދެބޭފުޅުން އެއް ކަށްވަޅެއްގަ ވަޅު ފަސްދާނު ލައްވާ، އަދި ވަޅު ލާށޭ. ދެން ޖާބިރުގެފާނު ވިދާޅުވަނީ، އޭގެ ހަމަސް ފަހުން ތިމަންނެޔަށް ތިމަންގެ ބައްޕާފުޅު އެގޮތަށް އެއް ވަޅެއްގަ ނުވަތަ އުހުދުގެ މައިދާނުގަ ބާއްވާކަށް ހިތްހަމަނުޖެހިގެން ތިމަންމެން ގޮސް އެކަލޭގެފާނުގެ ގަބުރު ކޮނުނު އިރު، ހަމަ އެދުވަހު އަދި އުހުދު ހަނގުރާމައިގެ ދުވަހު ޝަހީދުވެވަޑައިގެން އޮތް ގޮތަށް އެ ހަށިގަނޑަށް އެއްވެސް ބަދަލެއް ނައިސް އޮންނެވިއޭ. އާދެ، އެއީ ޝަހީދުންނާ ނަބިއްޔުންގެ ހަށިތައް ކެއުން ބިމުގެ ސޫފިތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ. މީ ﷲ ގެ މަގުގަ ޖިހާދުކޮށް ޝަހީދުވާ މުޖާހިދުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މަތިވެރި ދަރަޖަތަކުގެ ތެރެއިން ދަރަޖައެއް. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް މި މަތިވެރި ދަރަޖަ ޙާޞިލު ކުރުމަށް އެބަ އެދެން ޖެހޭ. އަދި ﷲ ގެ މަގުގަ ޝަރުޢީ ހަމަތަކާ އުޞޫލުތަކާއެކު ޖިހާދު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެބަ ވާން ޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އެފަދަ މަތިވެރި މަޤާމާ ދަރަޖަ ޙާޞިލު ކުރާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.